ޤާސިމާ، ޤާސިމާ، ކީއްތަ ތި ކުރަނީ؟ އަހާ ޅަހުއްތުތަ؟ އާދޭ، އާދޭ. މިއުޅެނީ ކަރުކުރިގެ އެކި ހަރަކާތުން އެކި ރަހަރަހަ އަޑުއަހާލަން. ޅަހުއްތުވެސް އާދެބަލަ ނިކަން މި ޕްރޮގްރާމް އަޑުއަހާލަން. ޅަހުއްތުވެސް އާދެބަލަ އިށީންނަން. އައްސަލާމު ޢަލައިކުމް. ދުރާ ގާތުން ރޭޑިއޯ އައްސަވަމުން ގެންދަވާ ހުރިހާ ކުދިބޮޑު އެންމެންނަށް ބާއްޖަވެރި ހެނދުނަކަށް މަރުޙަބާ. އެކި ހަރަކާތުން އެކި ރަހަރަހަ ޕްރޮގްރާމާއިގެން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ކަރުކުރު. އެންމެންނަށް އެނގޭނެ ފަދައިން ދުޅަހެޔޮ ސިއްހަތެއްގާ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ދުޅަހެޔޮ ސިއްހަތާ ބެހޭގޮތުން މައުލޫމާތު ގެނެސްދިނުމަށް މި ބައްދަލުކޮށްލަނީ ދުނިޔޭގެ ތާރީހީ ގޮތުން އެންމެ ފުންނާބު އުސް ބޭފުޅެއް ކަމުގައިވާ އަދުނާނާ. އެންމެންގެ ނަމުން ނަމަ ފަތިބެއާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު ކިޔާދޭން މިއުޅެނީ އަތުގެ މަސްތަކާ، ފައިގެ މަސްތަކާ، އަދި ބަނޑުގެ މަސްތައް ހިއްކާނެ ގޮތް. މިހާރު އަޅުގަނޑު މި ކިޔާދެނީ ކަސްރަތު ކުރުމަށް ބޭނުންވާނެ ތަކެތި. އެންމެ ފުރަތަމަ ހިއްކަން ބޭނުންވާ ކޮންމެ ގުނަވަނަކަށް ތުވާއްޔެއް. ދެން ބޭނުންވާނީ ފެންލޯގަނޑެއް. އަދި ހެޔޮވަރު ސައިޒުގެ ތެޔޮ ހަމެއް ވެސް ބޭނުންވާނެ. ދެން މި ކިޔާދެނީ ކަން ކުރަންވީ ގޮތް. އެންމެ ފުރަތަމަ ފެންލޯގަނޑަށް އެރޭށޭ. އެއަށްފަހު ކައިރީގަ ތިބި އެހީތެރިން އަތުގަ ފައިގަ ޖަހާފަ ހުރި މަސްތަކުގަ ރަނގަޅަށް ފޯވަންދެން ރަނގަޅަށް ފެން ހާކާށި. އެއަށްފަހު ކައިރީގަ ތިބި މީހުން ފެން ތިއްކެއް ގަޔަށް ނުވެއްޓޭ ގޮތަށް ލޯގަނޑު ނަގާށި. ފޯވެފައިވާ މަސްތަކުގަ ތުވާލިން ކީހާށި. އެއަށްފަހު ތުވާލި މަސްތަކުގަ އޮޅާލުމަށް ފަހު ކަކުނި މަސާޖު ކުރާށި. ދެން 60 ސިކުންތު ހަމަކޮށްލުމަށް ފަހު ތުވާލި ނައްޓާލާށި. އެއަށްފަހު ބަނޑު ވަށާގެ ތެޔޮ ހާކާށި. ދެން ބިސްމިން ކިޔަމުން ތުވާލި ފޮޅާލާށި. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ކަރުކުރާ ބުނަންތަ؟ މިބުނި ގޮތަށް ކަންތައްތައް ކުރުމުން ހުންނާނީ ނުހިކެން ހުންނަ މީހާވެސް ނިކަން ރަނގަޅަށް ހިކިފަ. ތިދެއްވީ ވަރަށް އަގުހުރި މައުލޫމާތެއް. އަހަރެންވެސް ބަލާނަން އަހަރެންގެ މި ބަނޑުގަނޑު ހިންދާލެވޭތޯ. ތި އެންމެ ބޭފުޅުން ވެސް މިކަމުގަ ހުރި ފޯރިއެއް ބަލާލައްޗޭ. ޝުކުރިއްޔާ ފަތިބެ ތިދެއްވި މައުލޫމާތަށް. ޤާސިމާ، ފައްކާ ކަމެއްދޯ ނިންމާލީއޭ. ޤާސިމުވެސް ތެޔޮ ތުވާލި ލައިގެން ތި ބަނޑުގަނޑު ހިއްކާލަބަލަ. ދެން މި ވަގުތުގަ ހުރެވޭކަށް ވެސް ނެތް. ދަނީ މި ދެން. އާ، އޯކޭ. މަވެސް ދެން މި ވަންނަނީ ގޭތެރެއަށް. ފަތީލާ، ފަތީލާ، އާދެބަލަ ނިކަން. ތަނެއްގަ ރޯވީތަ؟ ކިހިނެއްވީ މާ ބާރަށް ތި ގޮވަނީ؟ މިހާރު ވަރަށް ދުވަސްވެއްޖެއްނު މީރު ކާއެއްޗެއް ކައްކާފަ ނުދޭތާ. މީރު ކާއެއްޗެއް ކައްކާފަ ގޮވާލަބަލަ. އާ، ތިކަމާ ވިސްނާނަން. މިއަދު ބަލާނަން ކާސިމަށް ރަނގަޅު ކާއެއްޗެއް ހެދޭތޯ. ކެތްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އަޑުއައްސަވަން ތިބި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މިއޮތީ އަންހެންވެރިން އެންމެ އިންތިޒާރު ކުރާ ވަގުތު އައިސް ޖެހިފަ. މިއޮން އަންނަނީ ރަނގަޅު ޕްރޮގްރާމެއް. ބުނުމުން އެއީ ކޮން ވަގުތެއްކަން ނޭނގޭނެ އެއްވެސް މީހަކު ނުހުންނާނެކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އެހެންކަމުން މިހާރު އަޅުގަނޑުމެންގެ ސްޓޫޑިއޯގަ މި އިންނެވީ އެއްދުވަހުން ޕީއެޗްޑީ ނެންގެވުމަށްފަހު ކެއްކުމުގެ އެކި އެކި މުބާރާތްތަކުގަ ޖަޖުކަން ކޮށްދީފައިވާ ކަނާން ކާނަބެ. ކާނަބޭގެ ތިޔަ ބުރަ ޝެޑިއުލްއިން ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް. މިއަދު އަޅުގަނޑު ކިޔާދޭން މިއުޅެނީ ވައްލަ ނޫޑުލް ތައްޔާރުކުރާނެ ގޮތް. ވައްލަ ނޫޑުލް ތައްޔާރުކުރަން ބޭނުންވާނެ ތަކެއްޗަކީ އެއް ފިޔާ، އެއް ނޫޑުލް ޕެކެޓް، 1 ފޫޓު އިންނަވަރުގެ ވަޅޯމަސްގަނޑެއް، ތިން ލޮނުމެދު، 300 ގުރާމު ހިކަނދިފަތް، ހެޔޮވާވަރަށް ފެން، 1 މިލިމީޓަރު ބަރުދަން ހުރި ބިހެއް، އެއްއިރަށް ފޮޅިފާ ހުރި މިރުސް. ގަރުދިޔަ ތެލިން ގަރުދިޔަ ނަގާފަ ނުދޮވެ ހުރި އުދުޅީގެ 1 ސަމުސާ ތެޔޮ. އަދި ވައްލަ ނޫޑުލް ހެދުމަށް ތާހެއް. މިހާރު މި ކިޔާދެނީ ވައްލަ ނޫޑުލް ތައްޔާރުކުރާނެ ގޮތް. އެންމެ ފުރަތަމަ އުނދުންމަތީގަ ތާސް ބަހައްޓާށި. އެއަށްފަހު މިކިޔާ ތަކެތި ތާހަށް އަޅާށޭ. ފިޔާ، ވަޅޯމަސް، ލޮނުމެދު، ހިކަނދިފަތް، މިރުސް، އަދި ތެޔޮ އެޅުމަށްފަހު ހޫނުވަންދެން މަޑުކޮށްލާށެ. ދެން ރަނގަޅަށް ހޫނުވެލުމަށް ފަހު ދޭފަތްލާފަ ހާކާލާށި. އެއަށްފަހު ފެންއަޅާ ރަނގަޅަށް އެއްކޮށްލާށި. ދެން 5 މިނެޓް ވާންދެން މަޑުކޮށްލާށި. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. 5 މިނެޓް ހަމަވުމުން ނޫޑުލް ޕެކެޓް ކަނޑާލުމަށްފަހު، ހަވާދު ޕެކެޓް ނަގާ އަޅާލާށެވެ. އެއަށްފަހު ނޫޑުލް ޕެކެޓް އަޅާށެވެ. ދެން ހަމަ ނޭވާގެ ތިން ނޭވާ ލުމަށްފަހު، ތާހަށް ބިސް ތަޅާލާށެވެ. ރަނގަޅަށް ދޭފަތުން ތެލި ހާކާލުމަށްފަހު، އުނދުންމަތީ ތެލި ބާލާ މަތި ޖަހާށެވެ. މިހާރު އެހުރީ ވައްލަ ނޫޑުލް ތައްޔާރުކޮށް ނިމިފަ. ހީވޭ ވަރަށް މީރުވާނެހެން. ކޮބާ ކާނަބެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި މައުލޫމާތަށް. މިހާރު މިއޮތީ ޕްރޮގްރާމް ނިމުމަކަށް އައިއްސަ. މާދަމާވެސް އެކި ހަރަކާތުން އެކި ރަހަރަހަ ޕްރޮގްރާމުން މުޅިން އާ ބަޔަކާއެކު ބައްދަލު ކޮށްލުމުގެ އުންމީދުގަ ވަކިވެލަން. ފަތީލާ، ފަތީލާ، އަދިވެސް ކައްކާ ނުނިމޭތަ؟ މިހާރު ބަނޑުން ކުކުޅު ގޮވައޭ. މިހިރީ ވަރަށް މީރު އެއްޗެއް ކައްކާފައޭ. އާދެބަލަ. އައްދެ ފަތީލާ، ކީއްވެގެން ކައްކާ ނިމިގެން ނުގަވީ؟ އުނދުން މަތިން ހަމަ ބޭއްލި ތަނާތަ މި އާދެވުނީ؟ އައްދެ ފަތީލާ، މިހިރީ ތާޒާކޮށް ރޮލާއެއްނުން. އަޅެ މި ކެއްކީ އަލިފާން ލައިގެންތަ؟ ކާސިމާ، ރޭޑިއޯތަކުން ނުބުނޭ އުނދުން ރޯކުރާކަށް. އަސްތާ ފަތީލާ، ބޯ ހަލާކު. މިއަދު މިހިރީ މަށަށް ކެވިފައެއްނުން. ބޯ ހަލާކު. ކާސިމާ އާދެ ކާން، ކާސިމާ އާދެ ކާން، ކާސިމާ އާދެ ކާން. މޮޅު. އެބައުޅޭ، އެބައުޅޭ. އައްސަލާމް ޢަލައިކުމް. މި ހަފްތާގަވެސް ފާތުންދައްތަ ބައްދަލުކޮށްލީ ތިކުދިންނަށް ވާހަކަ ކިޔައިދޭން ވެގެންނޭ. ތިކުދިންގެ ހާލު ކިހިނެއް؟ ދައްތަ އުއްމީދުކުރަން ހަމަ ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ދެން މި ހަފްތާގަވެސް ދައްތަ މިއުޅެނީ މިދިޔަ ހަފްތާގަ ގެނެސްދިން ވާހަކައިގެ ނުނިމި އޮތް ބައި ތިކުދިންނަށް ގެނެސްދޭން ވެގެން. ކިހިނެއްވީ؟ ކިހިނެއްވީ ތި ރޮނީ؟ ބޭބެ، ބޭބެ ކައިފުޅު ރޮއެ ރޮއެ ހަލާކުވަނީ. ކިހިނެއް ކޮއިފުޅާ، ކިހިނެއް ވީ؟ އޭ ބަލަ ކޮއިފުޅާ، ކިހިނެއްތަ ވީ؟ އޭ ބަލަ ކޮއިފުޅާ، ކިހިނެއްހޭ ވީ؟ ތަނަކަށް ތަދުވަނީތަ؟ ލޮލަށް އެއްޗެއް ވެއްޓުނީތަ؟ ވާގޮތެއް ބުނެބަލަ. އަޅެ މި ކިހާ ދެރަ ކަމެއް؟ ކިހިނެއްހޭ ވީ؟ މިއޮތީ ވާހަކަ އަޑުއަހަންށޭ. ވާހަކައަކަށް ވީގޮތްވެސް ނޭނގުނޭ. މީ ދޯ މި ވާ ގޮތަކީ؟ ރޭޑިއޯލެއްގެ އަވައިގަ ޖެހި މިގޭގެ އަންހާ ތެޔޮ ތުވާޔެއްގަ ތެޔޮ ނޫން އެއްޗެއް ނެތޭ. މިހިރީ ދެން ހުރި މީހާ. މިތަނެކޭ ކުނިގޮނޑެކޭ އެއްގޮތޭ. ހުރެބަލަ. މިއުޅޭ ފަތީލާވެސް ކެއްކުމުގަ ތޮފި އަޅާފި. ހުރެބަލަ، ހުރެބަލަ، މީގެ ހައްލު ހޯދާލާނަން. ކޮބާ ރޭޑިއޯ، ކޮބާ ރޭޑިއޯ، ކޮބާ ރޭޑިއޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.